এই কুরবান বছর একবার আইয়ে দে। বউত জিনিস এডে কুরবানর ভিতর ঢুক্কি অইয়ে দে, ইন এবাদত নঅ, কুরসম, ইন আঁরা এবাদত মনে গরি গরির দে নঅ নি? বউত জাগার মইধ্যে আতিক্কা যাই দে এইল্লা দে, এই দে কুরবানর দিন। ইন্দি গরু ফেলাইয়ে, চিবি ধইরগে, ফানি টানিও দিয়ে, হন্তুন ধইরগে, শিং টিং। ইমাম সাব এক্কান গইরগে, ছুরি এক্কান লইয়েরে যার, থিয়, সব সুতা এক্কান নেলাই দিয়ে এদ্দুর লাম্বা, নাম ফরের দে বলে। 1 নম্বর রসুল করিম, হদ্দে ইবা হন, হদ্দে ইবা আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 2 নম্বর আব্দুস সুবহান, ইন্দি গরু চিবি ধইরগে। তুই গরু ইবা কিনিবার সময় হার নামে কোরবানি গরিবি, ইয়ান আগে ঠিক নঅ গরো? নমাজর। তোর জরাইবার সময় কিল্লা হদ্দে? আর বউত জাগার মইধ্যে কিছু মানুষ আছে দে, মানে ইতারারে বউতকে সমাজর বড় এইল্লা আলেম, উন হত্তু বাজে জাগার মইধ্যে দেহা যায় দে, ইন্দি গরু ফেলাই দিয়ে জরাইবাল্লাই, ইতারা যে মানে মাইনষরে দেহার দে যেতে জরাই নঅ ফারে। বউত দোয়া আছে। তুই নঅ জরাইস, আঁরা তে জরাইস। 500 টিঁয়া ফেলে মন্দ কি? হ্যাঁ, হদ্দে। তুই এডে এনে কিল্লা গরদ্দে? যা ফরা ফরে, ইন বেগ্গিন গরু ফেলাইবার আগে ফরিবা দে। গরু ফেলাই দিয়ে জবিনত। আর হনো হাম নাই। শুধু বিসমিল্লাহ, আল্লাহু আকবার হইয়েরে জরাই দিবা দে। এডে আর হনো দোয়া নাই। বউত সময় দেহা যায় দে, জন্তু এনগরি ফেলাই দে, চিবি ধইরগে, ধইরগে। ঢাহা দি ইমাম সাবর ইন্দিও, রানর ইন্দিও, এজ্জত দিয়ে। আদুল বিড়িও ফেলাই নঅ ফারের, মহব্বত। বিড়িও আছে। হ্যাঁ, ইমামে এক্কা লেডা মিক্কা দেইবো, ইমামে জরার দে, এডে হাবিলতি গরি, ইমামর ফোঁয়ারাইতো ছুরির মইধ্যে আত এক্কা গরি দিয়ে, গরি আচ্ছা দিয়ে। বিড়িও আছে। ইমামে বিসমিল্লাহ ফরিগিয়ে, ইতে নঅ ফরে। অইবো না? হদ্দে ইতে নঅ ফরে দে কেনে বুঝিলা? তো বিস হইতে ইবা ফরি যাগই না হইতে না? হডে ফরি গিয়ে দে। এতল্লা যারা ঠেং ধরিবো, লেজ ধরিবো, শিং ধরিবো, খুন ধরিবো, ইতারাত্তু কিছু ফরনর প্রয়োজন নাই। তবে যিবা জরাইবো ছুরি ধইরগিয়ে, ইবা অথবা জরার দে ইবার আত ধইরগিয়ে, অথবা ছুরির মইধ্যে শরিক অইয়ে, উভয় জনত্তুন বিসমিল্লাহ ফরনান ফরজ। বিসমিল্লাহ ফরন। এতল্লাই তো ইন কোরবানি অইয়ে দে বছর এক্কান দিন আইয়ে দে। এই কোরবানির প্রায় 1000-র হাছাহাছি মসলা, 1000-র হাছাহাছি মসলা এই কোরবানি। তুই জানিবো হনে, জানাইবো হনে, ইন ওয়াজর মাধ্যমে হনোদিন সম্ভব না। তো অনর ঘরর মইধ্যে যদি এরকম মাদ্রাসাত ফরে দে এইল্লা ফোয়া থাকিলে, ইতাত্তুনও বউত কিছু অনে জানিত ফারিবা। কিয়ামতর আগে আগে আলেম শূন্য অইতে অইতে বলে এন অই যাইবো দে, حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। আলেম এব্বে ন থাইবো, মানুষ জাহেল অলত্তুন যাইয়েরে দিন সম্পর্কে ফুছার লইবো। এতল্লাই প্রত্যেক জনে উগ্গা উগ্গা ফোয়ারে সহি রব্বানি আল্লাহওয়ালা একজন আলেমে দিন বানাইবাল্লাই চেষ্টা গরো। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدعاء مخ العبادة. وقال سيدنا رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মাস জিলহজ মাস আল্লাহ পাক রব্বুল আলামিন দ্বীনি কিছু মুজাকারা আলোচনা গরিবার ফুনিবার নিয়তে আজিয়ার এই মাহফিলত আই এ ফইয্যন্ত আঁরারে বইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, বিশেষ গরি এশারর ফরত্তু লই এই ফইয্যন্ত অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে উপস্থাপন গরিগিয়ন আঁরা বেগ্গুনর মুরব্বি, বন্দর নগরী চট্টলার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান এবং মাগরিবর ফরও বয়ান অত্র কেন্দ্রীয় জামে মসজিদের সম্মানিত ইমাম ও খতিব হযরত মাওলানা হাফেজ আসগর হুসাইন সাহেব মুদ্দাজিল্লুহুল আলী, আসরর ফরও বয়ান অনরার এলাকারই সন্তান কেরানীহাট মাহমুদিয়া মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ মাওলানা হাফেজ জাইদ সাল্লামাহু রাব্বুহু সহ আরো যে সমস্ত ওলামা অলর বয়ান অইয়ে, আল্লাহ সমস্ত বয়ান আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঞ্জুমানে আজিজিয়া ইবা অইয়ে দে জামেয়া ইসলামিয়া পটিয়ার প্রতিষ্ঠাতা কুতুবে জামান আল্লামা মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহির স্মরণে নামে এই মাদ্রাসার কিছু ছাত্র অলে এই সংগঠনর নামকরণ গইজ্জে। প্রায় সদস্য বেগ্গুন হয়তো মাদ্রাসার ছাত্র অথবা মাদ্রাসার শিক্ষক অথবা মসজিদর জিম্মাদার। 24 ঘন্টা যারা কোরআন হাদিস ফরাফরি গরের, দ্বীনি হামর মইধ্যে আছে, ইতারা আবার এক্সট্রা সংগঠিত অইয়েরে কোরবানর আগদি প্রত্যেক বছর দিন তারিখ ঠিক গরি, পোস্টার ব্যানার ছাপাই, মাইক আনি, হুজুর তানারে আনি, এলাকার মানুষ অলরে কিছু দ্বীনি হতাবার্তা ফুনার উদ্দেশ্য কি? গতানুগতিক হদুন মাইক মাতের, এইল্লা মাতের দে ন। ইন ওয়ারাসাতুল আম্বিয়া, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে হইয়ে, ওলামায়ে কেরাম অল শুধু আঁই নবীর ওয়ারিস দে ন। আল উলামাউ ওয়ারাসাতি, আলেম অল আঁই নবীর ওয়ারিস। রসুলে ন হয়, রসুলে হইয়ে দে ওয়ারাসাতুল আম্বিয়া, শুধু আঁই নবী ন, সমস্ত নবীর ওয়ারিস অইয়ে দে উম্মতর ওলামায়ে কেরাম। সমস্ত নবীর ওয়ারিস। ইতারা নিজে ফরের, শিকের, দিলত এক্কান আইস্যে দে। আর এডে আইয়েরে বই ন ফুনক, হমাজ মাইকর মাধ্যমে অইলেও বছর এক্কান দিন কিছু সহি হতা যদি এলাকার মানুষ অলরে শ্রবণ গরাইত ফারি, ফুনাইত ফারি দে অয়, উগ্গুয়া মানুষও যদি আমল গরে দে অয়, সমস্ত ফোয়া অলর মেহনত বেগ্গিন আল্লাহ কবুল গরিবো। কিয়া? এলম যিয়ান আছে, ইয়ান বেশি দামি দৌলত। বিশ্ববিখ্যাত দার্শনিক, বিশ্ববিখ্যাত আল্লাহর ওলি, বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে কবিরর মধ্যে লেহেদ্দে, অর্থাৎ আল্লাহর হাছে সবচেয়ে দামি জিনিস অইয়ে দে এলম। সবচেয়ে দামি জিনিস এলম। ইয়ান যদি আল্লাহর হাছে দামি ন অইতো, তইলে ফেরেশতা অলর উঅরদি আদমর ফজিলত্তান এলমর মাধ্যমে প্রকাশ ন গইত্তো। ওয়া আল্লামা আদামাল আসমা। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর। এলম যিয়ান আছে ইয়ান ঘরত বই থাই ন ফারে, ইয়া বউত মানুষর দত ন ফোঁছে দে এইল্লা মানুষ আছে না এডে? আজি এক্কান কুরবানির মাহফিল অইবো দে ইয়ান ন জানে দে হনো মানুষ আছে না? নাই। আচ্ছা, যেদুক্কুনে জাইন্নে বেগ্গুন আইস্যে না, নাকি কিছু আইস্যে দে? কিয়া? আরগুন ন আইয়্যে কা? হদ্দে আঁরা ন উনিদ্দে না? এডে যাইয়েরে বই থাকা ফরিবো নাকি? ন উনিতাম এক্কান হতা, মাইক ন দিতো তইলে যাইতাম। ইয়া মাইক দিয়ে এডে ফুনিতো না। এলম হয় দে জিনিস ইয়ান নিজর ভিতর আইবল্লাই সফর গরা ফরে, বই থাইয়েরে ন ফারে। মুসা আলাইহিস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর, উলুল আজমি মিনার রুসুলর একজন। এদ্দিন এইল্লা ওয়াজ গরের মানুষ অলরে। মানুষ উগ্গুয়া সামনেদি থিয়াইয়েরে প্রশ্ন গরেদ্দে, আইয়ুন নাসি আ'লামু? এ মুসা নবী, সবচেয়ে বেশ জানইন্না হন? মুসা আলাইহিস সালামে হদ্দে, আনা, আঁই এরে। জোয়াব্বা সহি, সঠিক জোয়াব দিয়ে। কিয়ল্লাই? আল্লায় যেই যুগর মইধ্যে যেই নবী রসুল ফাঠায়, উন এই যুগর সবচেয়ে বড় আলেম অয়। এতল্লাই প্রশ্নকারী যে প্রশ্ন গরি গিয়ে, সবচেয়ে বেশি জানইন্না হন, বড় আলেম হন। ইয়ত যে মুসা আলাইহিস সালাম সবচেয়ে বড় আলেম, ইয়ানত সন্দেহ আছে না? ইতারা আঁর হতা ন বুঝর ফাল্লা। ইন প্রাসঙ্গিক হতা ইয়ের দে। আঁই আইস্যি দে মূলত এডে দোয়া মাহফিল উগ্গুয়া, কি দোয়া? আলোচনা সভা শেষ অই গিয়ে। ওই দোয়া মাহফিল ইবার সমাপ্তি ঘটাইবল্লাই। বেশিক্ষণ সময় ন লইয়ুম, আধা ঘন্টা। ও হন না। মুসা আলাইহিস সালামে যে জোয়াব্বা দিয়ে, আঁই বড় আলেম, জোয়াব্বা সঠিক অইয়ে নে ন অয়? সঠিক অইয়ে। কিন্তু আল্লাহত্তুন এক্কা গরি ন গম লাইগ্যে। আল্লাহর তক্কা ফছন্দ অইয়ে। ইয়ত মইধ্যে যদি এন হইতো, আল্লাহু আলাম, মুসা আলাইহিস সালাম যদি এন হইতো, সবচেয়ে বেশ জানইন্যা আল্লাহ, আল্লাহ বেশি খুশি অইতো। ইয়ান ন হইয়েরে যেত্তে আনা হইয়ে, আনা মানে কি? আঁই শব্দ ইবা আল্লায় বরদাস্ত ন গরে দে। কিয়া? শতান এবাদত হম গরিগ্যে না? হাশিয়াতুল জমাল উগ্গা কিতাব আছে। ইবার মইধ্যে লেহেদ্দে, হদ্দে, وكان إبليس يعبد الله تارة في الأرض وتارة في السماء وتارة في الجنة فدخله العجب. ইবলিসে এবাদত হতন জমিনত গরে, হতন আসমানত গরে, হতন বেহেশতত গরে, এদিক্কিনে এবাদত গইত্যে গইত্যে ইতার ভিতর উজুব আগিয়ে, উজুব মানে আঁই, উজুব মানে কি? আঁই। এই আঁই রুগী ইয়ানে যিবারে ফাইয়ে, ইবা যে লাইনত অইবো, দুনিয়ার লাইনে ফাইলে ইবারে ধ্বংস গরি দিবো, আখেরাতর লাইনে তো ধ্বংস আছে দে আছে। আঁই ইবা বড় হারাফ জিনিস। তাইলে জোয়াব ইবা আল্লাহর হাছে অফছন্দ অইয়ে। মুসা আলাইহিস সালামর হাছে আল্লাহ হদ্দে, "ও মুসা, তইলে তুঁই সবচেয়ে বড় আলেম, ঠিক আছে, তুঁয়াত্তুন বড় উগ্গা বড় আলেম আছে এক জাগাত, তুঁই যাইয়েরে ইবার লয় দেহা গরি, ইবাত্তু কিছু শিকি আইয়ো গই, তুঁয়াত্তুনও কিছু শিকিবার বাকি আছে।" সুবহানাল্লাহ। মুসা আলাইহিস সালামরে যেত্তে আল্লায় অর্ডার দিয়ে, হদ্দে আল্লাহ, ইবারে আঁই হডে গেলে লগ ফাইয়ুম? হদ্দে রুম অদ্দে ফারস্যর দুইয়ান সমুদ্রর মাথা এক্কান দি অইয়ে, ইয়ানরে মজমাউল বাহরাইন হয়। দুই সমুদ্রর মাথা এক্কান দি অইয়ে দে, মিল্লে দে। হদ্দে উগ্গা মাছ বুনিয়েরে লইবে, মাছ ইবা যাইয়েরে যে জাগার মইধ্যে জিয়াঁতা অই যাইবো, বুইন্যা মাছ। জিয়াঁতা অইয়েরে সাগরর যিন্দি যাইবো, ইন্দি উগ্গা রাস্তা অই যাইবো, রাস্তা ইবা বাই গেলে তুঁই আঁর বন্দা ইবারে লগ ফাইবা, ইবাত্তু যাইয়েরে তুঁই কিছু শিকি আইয়ো গই, তুঁই বেশ জানো বুলি হইয়ো দে, আরো কিছু জানি আইয়ো গই। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ নিজরে বেশি জানইন্যা ন কুয়ালাইয়ো। কোরআন শরীফর ফইলা সূরা কি? বাকারা। সূরা ফাতিহা অইয়ে দে ফুরা কোরআন শরীফর সূচি, উনওয়ান, মাজামিন, হেডলাইন। প্রথম সূরা বাকারা, শেষ সূরা নাস। বাকারা মানি? আইজো কিনি ন ফারো? বাকারা মানি গরু, নাস মানি হিরো। কোরআনর ফইলাদি গরু, শেষদি মানুষ, ঘটনা কি? আল্লাহ হদ্দে নিজরে বেশি জানইন্যা ন কুয়ালাইন নি, গরুর নান নিজরে অজ্ঞ মনে গরি সূরা বাকারা দি কোরআনত ঢুক গই। কোরআন ইবা ফর, ইবা মতো আমল গর, এব্বে শেষ সূরা অইয়ে দে নাস, নিজরে মানুষ বানাইয়েরে বাইর গর। কোরআন ছাড়া মানুষ অইত্তাত্তি নয়, উগ্গা জন্তু অবি দে, হাইওয়ান অবি দে। আল্লাহ ইয়ান বুঝার দে। মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর হাদেম ইউশা ইবনে নুন ইবারে সহ লই, মাছ উগ্গা বুনি লই, তইলাত গরি, উস্তাদ শাগরিদ দুনোজন আঁডা দিয়ে যারগই। যাইতে যাইতে ওই সমুদ্রর ইয়ত যেত্তে গেইয়ে, মুসা আলাইহিস সালামে দাঁত তো আর আনলা, আঁই এক্কা ঘুম যাই। এহন মুসা আলাইহিস সালাম শুইয়ে, হাদেমে ঘুম ন যাইতে চার। বেড়াত দেরি। উমার আতিক্কে এডে সাগরর ফানি দিয়েরে এনগরি উজু বানাইতে মুখ ধুয়ো ধুয়ো। এডে ফানির ছিটকা হদিন ও গিয়াত ফরগি অইবো। তইলাত, তইলাত। এডে যেত্তে ফানি বাইজ্জে, এডে বলে তইলার ভিতর ফরফর, ফরফর গরের। বুইন্যা মাছ ইবা ও। ইতে বলে ডরাই গিয়ে, ও মারে, লড়ের কা? এনগরি সাত দে বলে, এনগরি আলগাইয়ে মত্তর ইবা ফরফরাই বাইরে ওই দুই সমুদ্রর মাঝখানে যিয়ত মিললে ইন্দি বলে গেইয়ে। আচ্ছা, এত্তর এক্কান ঘটনা, ইয়ান ফরাই যাগই দে ঘটনা না, কিন্তু শতানে ইতারে ফরাই ফেলাইয়ে। وما أنسانيه إلا الشيطان أن أذكره. ইতে তো আর মনত নাই। যারগই মুসা আলাইহিস সালাম বলে ইয়ার ফর অইতে যেদ্দুর গেইয়ে, যাইতে বেশি হষ্ট অইয়ে। কিয়ল্লাই? আসল টার্গেট অতিক্রম গরি যারগই দে। হদ্দুর যাইয়েরে হঅদ্দে, آتنا غداءنا لقد لقينا من سفرنا هذا نصبا، أي تعبا। হঅদ্দে, এই, হাদাম কে? মাছ উগ্গুয়া আনিলি দিবা হো, ভুক লাইগ্যে, ওডা খাইবা অইলেও খাই। ও মারে হুজুর, ঘটনা এক্কান তো ফেঁস অইয়ে, কেন? হঅদ্দে ইয়র মধ্যে অনে ঘুম গেইয়ন নি, তো আঁই আতিক্কা উজু বানাইদ্দে, এডে ফানি হদিন যেত্তে টয়লেট বাইজ্জে, এডে ভিতরে ফরফর ফরফর গরি মাছ ইবা জিয়াঁত অইয়েরে সাগরর ইন্দি গেইয়ই। আরো আশ্চর্য হতা অইয়ে দে, মাছ ইবা যিন্দি যিন্দি গেইয়ে ইন্দি ইন্দি রাস্তা অই গেইয়ই। বাঁদর, তুই আঁরে ন হইলি দে তোর হতা? হঅদ্দে ফরে গেইয়ে দে। وما أنسانيه إلا الشيطان أن أذكره। শয়তানে আঁরে ভুলাই দিয়ে দে। আচ্ছা, এহন মুসা আলাইহিস সালামে হঅদ্দে চলো, ইক্কা আবার যাইগই। আবার যাইয়েরে ওই সুরং ইবা বাই গেইয়ে। فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما। এই দুনুজনে আল্লার এক বন্দা লগ ফাইয়ে, ইবার নাম অইয়ে দে খজির। بفتح الخاء وبكسر الضاد، খজির। কিয়া কিয়া হঅদ্দে ইবার আসল নাম অইয়ে দে বলিয়া। বলিয়া বিন মলকান, বলিয়া বিন মলকান। এনে খিজির হয়, বেগ্গুনে খিজির আলাইহিস সালাম হয়। খিজির শব্দর অর্থ অইয়ে দে তরুতাজা। তই ইবার নাম খিজির কে হয়? হয় দে ইবা যদি হনো এক্কান ময়দানত, যে ময়দানর মইধ্যে নামাজ ফইত্তো, ইয়ানর চতুর্পাশে এক হাজার সবুজ অই যাইতোই। এতাল্লাই ইবারে কি হয়? খিজির হয়। যাই হোক, ইয়ত গেইয়ে। যাইয়েরে মুসা আলাইহিস সালাতু ওয়াস সালাম ইবার লাই হতা হঅর, সালাম কালাম গরিয়ে। হঅদ্দে আঁই মুসা, হঅদ্দে মুসা বনি ইসরাইলর নবী মুসা, হঅদ্দে, তো তুঁই এডে কিয়ল্লাই আইস্যো? হঅদ্দে আঁরে আল্লায় ফাঠাইয়ে দে অনত্তু কিছু শিকিবাল্লাই। হঅ তুঁই আঁত্তু শিকিত ফারিবা নে? তুঁয়ার হাঁছে আছে দে এলম ইন এক প্রকারর এলম, আঁর হাঁছে আছে they in আরেক প্রকারর এলম। তুঁই আঁরগিন শিকিত ফারিবা নে? এই হতাবার্তারা চলেদ্দে টাইম ইবার মইধ্যে আতিক্কা বলে দেহেদ্দে সমুদ্রত্তুন উগ্গুয়া ফাইকে ফুঁক দিয়েরে ফানি হার। এনগরি। আচ্ছা, এক্কান সমুদ্রত্তুন উগ্গুয়া ফাইকর ঠুঁডর মইধ্যে ফানি হদ্দুর বাজিবো? সামাইন্য ফানি। ইয়াত্তু সামাইন্য আর আছে না? উজু গরিত ফারিবা নে ইন্দি? উজু অঁউলত লইত ফারিবা নে? লইতে লইতে ফুয়াই যাইবো। এই সামাইন্য ফানি যিন আছে। তো মুসা আলাইহিস সালামরে বলে খিজির আলাইহিস সালামে হঅদ্দে, ইবা কি দেইক্যো না? হঅদ্দে দেইক্যি দে। কি? হঅদ্দে ঠুঁট দিয়েরে ফাইকে ফানি হাদ্দে। হঅদ্দে ইবার ঠুঁডর মইধ্যে ফানি হদ্দুর বাইজ্জে? হঅদ্দে অল্প অল্প গরি। অ, তুঁয়াত্তু যা এলম আছে, আঁত্তু যা এলম আছে, আগে যেদিক্কিন এলম আছিল, সামনে যেদুক্কুন এলম অলা আইবো, তামাম পৃথিবীর সমস্ত এলম বেগ্গিন অইয়ে দে, ওই ফাইকর ঠুঁডত বাইজ্জে দে ফানি ইন্নি, আল্লার এলম অইয়ে দে সমুদ্র। এতাল্লাই মুসা আলাইহিস সালাতু ওয়াস সালামে খিজির আলাইহিস সালামরে হঅদ্দে, আঁই ইনশাআল্লাহ চেষ্টা গরি গিয়ুম। হঅদ্দে কেন সুন্দর গরি চঅন। هل أتبعك على أن تعلمني مما علمت رشدا। ইমামে রাজি রহমতুল্লাহি আলাইহি হঅদ্দে মুসা আলাইহিস সালাতু ওয়াস সালাম খিজির আলাইহিস সালামত্তুন প্রশ্ন গরিবল্লাই যেই পদ্ধতি অবলম্বন গরিয়ে, راعى أنواعا كثيرة من الأدب عندما أراد أن يتعلم من الخضر। ইমামে রাজি রহমতুল্লাহ আলাইহি হঅদ্দে, মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর খিজির আলাইহিস সালাতু ওয়াস সালামর হাঁছে যাই কেন সুন্দর গরি হঅর, ফইলাদ্দি প্রশ্ন গরের, هل أتبعك, আঁরে অনে তাবে বানাইবেন নে, অনে মতবু, আঁই তাবে। আবার ইয়ান এনে নয়, আগতে এজাজত লর, ফারিবেন নে? অনেক কিছু, প্রায় 12-14আন আদবর হতা এডে আইন্যে। ইন অইয়ে দে ভিন্ন মাসালা, ইন অইয়ে দে মাদ্রাসার সম্পর্কে বয়ান। এডে ন। তো মুসা আলাইহিস সালামরে খিজির আলাইহিস সালামে হঅদ্দে, ওয়া, তুঁই আঁর ফোঁয়ারে ধৈর্য ধরিত ফারিবা নে? অ, ফারিম। হঅদ্দে আঁর ফোঁয়ারে গেইত যাইতে চাইলে এক্কান শর্ত আছে। হঅদ্দে কি শর্ত? শর্ত অইয়ে দে, তুঁই আঁত্তু শিকতে আইস্যো তো, আঁই হনো এক্কান হাম গইল্লে তুঁই এডে উল্টা প্রশ্ন ন গরিবি। চাই থাইবা দে শুধু। ফারিবা না? হঅদ্দে ইনশাআল্লাহ। فانطلقا, দুনুজন গেইয়ে। حتى إذا ركبا في السفينة خرقها। قال أخرقتها لتغرق أهلها لقد جئت شيئا إمرا। ফইলা হাম গরি গিয়ে দে খিজির আলাইহিস সালামে যাইতে যাইতে এক্কান নৌকা, এক্কান হাল ফারা ফরেদ্দে নৌকা ফাইয়ে। দুনোজনরে তুলি লইয়ে। বেচারা অক্কলত্তু বাঁরো ন লয় মৌলভী সাব দে। এহন খিজির আলাইহিস সালামে কেন গরি কি নৌকাত্তু লামিবার সতি লাডি দিয়েরে গুতা দি নৌকান ফুল গরি দিয়ে। দেখন নি, এক তো টিঁয়া ন লয়, টিঁয়া ন দে। আর ইবা উফহার গরি গিয়ে, ইবা কেন গরি কি লাডি দিয়েরে নৌকান ফুল গরি দিয়ে। মুসা আলাইহিস সালামরে ন মাতিতো হইল দে, ইবা আর বরদাস্ত গরি ন ফারে। ইন কি শিকার দাঁড়ে? ইন কি? অ কেন? তুমি নৌকা ফুল গরি দিয়ো। ফানি ঢুকিয়েরে ডুবি বেগ্গুন মরি ন যাইবো নি, কেন গইল্লা দে? কিরে ও? তুই না আঁত্তু হনো কিছু প্রশ্ন ন গরিবার হতা? প্রশ্ন কা গইল্লে? আচ্ছা, আচ্ছা। ওই, সাম্মান ন গরি। ন মাইত্তো। চলো। আঁই যেদিন হাম গরি গিয়ুম শুধু চাই থাইবা দে। ইন কিয়ল্লাই গরি গি, বেগ্গিন শেষ অইলে আঁই তোঁয়ারে বুঝাই দিয়ুম। আঁই যেতন বুঝাই ন দি, এতন তুই সুয়াল ন গরি গিয়ো, ন মাইত্তো। মুসা আলাইহিস সালাম হদ্দে, আচ্ছা, ভুল অইয়ে দে, সাম্মান ন অইবো। আর একবার সুযোগ দও না। যারগই। فانطلقا حتى إذا لقيا غلاما فقتله. যাইতে যাইতে হদ্দুর গিয়ে দেহেদ্দে এক্কান জাগার মইধ্যে হদুন ফোয়াছা খেলা হার। খিজির আলাইহিস সালামত্তু ফোয়া উগ্গা ডাইরে, "এ ফুত, নিক্কা?" মানে, ফেজত্তুন ছুরি নেলাই ফোয়া ইবার গর্দানা হাডি দিয়ে। ও মা, মুসা আলাইহিস সালাম আর বরদাস্ত গরি ন ফারে, ইবা তো শরীয়তর পয়গাম্বর। أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا. ইন কেন গইল্লা দে? ইন কি শিখাই দেইন্না দে আঁরে? উগ্গা গুরা ফোয়া মারি ফেলাইলা দে। ইবা কি দোষ গইজ্জে দে? قال ألم أقل لك إنك لن تستطيع معي صبرا. মুসা, আঁই তোঁয়ারে হইলাম দে শুরু দি, তুঁই আঁত্তু শিখি ন ফারিবা। তুঁই বরদাস্ত গরি ন ফারিবা দে, তোঁয়ার এলমে তোঁয়ারে ইন বরদাস্ত গইত্তো ন দেদ্দে। এলমর হদিন কি আছে? আলাদা আসর আছে। ইয়া যারা হক্কানি শরীয়তর হক্কানি আলেম আছে, ইতারার এলমে ইতারারে বেদাত বরদাস্ত গইত্তো ন দে, শিরিক বরদাস্ত গইত্তো ন দে, রুসুমাত বরদাস্ত গইত্তো ন দে। আর নইলে এত গালাগালি, এত ওয়াবি ডাহাডাহি, এদিক্কিনর ফরেও আলেম অক্কলে হক হতা হই যারগই দে না। হানর বাইরে গরি কিয়া? ইবার এলমে ইবারে হইতো হদ্দে, বরদাস্ত ন গরেদ্দে ইনরে। মুসা আলাইহিস সালাতু ওয়াস সালামরে ফইলা হইয়ে দে ألم أقل, ইয়া হদ্দে أقل لك। ইবা দ্বিতীয় সংকেত। তুঁই দুইবার প্রশ্ন গরি গিয়ো দে। তো মুসা আলাইহিস সালাম ঠার ফাইয়ে, ইবার ফরে আঁই এনো টিকি থাইতাম ন, সুযোগ আর উগ্গা লইয়ে না। তো হদ্দে ঠিক আছে। আঁই যদি ভবিষ্যতে তোঁয়াত্তুন আবার এইল্লা প্রশ্ন গরি, তুঁই আঁরে আর ফোঁয়ারে ন রাইক্কো, আঁরে বিদায় গরি দিয়ো, আঁই যাইয়ুম। শুধু আরেক্কান বার, ইবা অইয়ে দে লাস্ট, সই তিনবার সুযোগ দিবা নে? হদ্দে এবার যদি প্রশ্ন গইল্লে, দুঁরাই দিয়ুম। হ্যাঁ, ঠিক আছে, যাইয়ুম দে। যারগই। যাইতে যাইতে এক্কান গেরামত গেইয়ে, এই গেরামর মানুষ উনত্তুন বলে এনগরি এক তিরাশ ফানি তুয়াইয়ে দে, উগ্গা মাইনষে এক তিরাশ ফানি ন দে। হনো প্রকারর মেহমানদারি ন গরে। আবার আঁই যাইবার সতি দেহেদ্দে এক জাগার মইধ্যে উগ্গা ডেবাল, ইবা এব্বেরে এক্কে ঝুকি গিয়ে, এহন মানি ফরি যাইবো ইয়া। খিজির আলাইহিস সালামে কেন গরি লাডি দিয়েরে ডেবাল ইবা এনগরি তুলি দিয়ে। তহন মুসা আলাইহিস সালামে হদ্দে, "ও ইয়ান কেন গইল্লা দে? ও কেন গরি দে? এই এলাকার মানুষ উনে আঁরারে এক তিরাশ ফানি ন দে। এত উগ্গা ডেবাল, ইবা যে ফরি যারগই, ইবা অনে তুলি দিলান, لاتخذت عليه أجرا। চাইলে তো বিনিময় গ্রহণ গরি, ও তোঁয়ারার ডেবাল ইবা আঁই তুলি দিয়ুম। ইবার ডেবাল আঁই তুলি দিয়ুম, কিন্তু ইবার বিনিময়ে আঁরারে এক্কা ফানি টানি হাবা ফরিবো।" এন হইয়েরে তো এক্কা ফানি টানি ফাইতাম। এনে মফত কিয়ল্লা গরি দিলা? খিজির আলাইহিস সালামে হদ্দে, "هذا فراق بيني وبينك." ন অইবো। তুঁই ফাইত্যা ন। তো হদ্দে, "আচ্ছা, ন ফারিয়ুম, ঠিক আছে। ইন এক্কা আঁরে বাঁই দিয়ো।" হইলে নৌকা ফুল গরি দিয়ে। ইয়ান গুরা গরি হইয়ে। আর এডে নৌকা কোরআন শরীফত হইয়ে দে, ইনরে হজন হমিক্কা হাডাই ফেলার হনো ইয়ে নাই। হইলে কি ফুল গরি দিয়ে? নৌকা ফুল গরি দিয়ে। হদ্দে ইয়ান কিয়ল্লা গরি দিয়ে? গুরা ফোয়া ইবা কা মাইল্লে? ইতারারে এক্কা উজরত ছাড়া, বিনিময় ছাড়া উফহার গইল্যে। তই এবার খিজির আলাইহিস সালাম এক্কান এক্কান হঅর। হদ্দে, ও, أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا। হদ্দে আঁই যেই নৌকাত গরি সাগর হাল ফারাইয়্যি, হদ্দে এই নৌকা ইয়ান অইয়্যে দে হদুন মিসকিন এতিম অলর নৌকা। এই নৌকা ইয়ানর আয় যুন আছে, উন দিয়েরে কিছু এতিম অলর হরচ বিরচ চলে দে। এহন এই নৌকা ইয়ান সামনে যেই ঘাঁডত যাইবো, ইন্দি উগ্গা বাদশা আছে। বাদশা ইবার নাম বলে জলন্দি বিন করকর। কেন নাম দে হানে? আচ্ছা, যাই হোক, যে নাম অইবো, এই বাদশা ইবার হাম বলে নতুন মিক্কে যদি এইল্যা ভালা এক্কান নৌকা ফাইলে, ইয়ান ইবা হারিয়েরে লই ফেলাইতো গসব গরি। হদ্দে ইয়া যেহেতু ফুল গরি দিয়্যি, হম আজ হম ও বাদশা ইবা এতিমর নৌকা ন লইবো, এতল্লাই গরি দে। ও। তইলে হতা। হদ্দে وأما الغلام, গুরা ফোয়া মারি ফেলাইয়্যে দে। হদ্দে فكان أبواه مؤمنين। ফোয়া ইবার মা বাফ আছিল দে বেশি নেককার। এহন ফোয়া ইবার আল্লাহ আঁরে এক্কান এলম দান গরি দে, আঁই ما كان ما يكون ইন সম্পর্কে আল্লাহ প্রদত্ত ওহির মাধ্যমে আঁই জানি, আল্লাহ আঁরে এলকা গরি দে আঁই জানি। এই হিসাবে এই ফোয়া ইবা বড় অইলে নাফরমান অইবো, কাফের অইবো, মা বাফর বদনাম গরিবো, এতল্লা ফোয়া ইবারে মারি ফেলাইয়্যি। ফোয়া ইবার বদলার মইধ্যে আল্লায় ওই মা বাফ উনরে উগ্গা মাইয়াফোয়া দান গরি গিয়ে, এই মাইয়াফোয়া ইবারত্তুন সন্তান অইয়্যে দে, সন্তান উনত্তুন আল্লায় নবী ফইয্যন্ত বানাইয়্যে। তইলে এইল্যা নাকি হদ্দে? হদ্দে وأما الجدار, হদ্দে فكان لغلامين يتيمين في المدينة। আর ফাত্তর, ওই দেবাল যিবা তুলি দিয়্যি, দেবাল ইবা যেঁত্তে এনগরি ঝুকি গিয়্যই, ইবার তলে হদিন স্বর্ণ অলংকার আছে। ইন অইয়্যে দে এই দুয়া গোলামর, দুয়া এতিম ফোয়ার। বাফে মারা যাইবার সতি ফোয়া দুনুয়া ছোড দে, এলাকার মানুষ অলর উঅর এতেবার গরিত ন ফারের, ইতারার উঅর বিশ্বাস গরিত ন ফারের দে, ফোয়া উনরে শিখাই দিয়ে দে, তরা ডঁর অইলে এই দেবাল ইবার নিচত্তুন আঁই তরাল্লা সম্পদ হদিন রাখি দিন লইস। এহন ফোয়া উন যে ছোড, আতিক্কে যদি দেবাল ইবা এদ্দুরর মইধ্যে ফরি যাগই, ভিতরর স্বর্ণ অলংকার ইন যদি প্রকাশ ফাই যাগই দে অয়, তইলে এলাকার মানুষজন বেগ্গুন গুরা ফোয়া উনরে থাবা চুয়ার মারিয়েরে লই ফেলাইবো। এতল্লাই উজরত ছাড়া, বিনিময় ছাড়া, আঁই ইতারারে দেবাল ইবা তুলি দিই। ইন যেত্তে বেগ্গিন হইয়্যে, তহন মুসা আলাইহিস সালামে হদ্দে অয়, ستاروں کے آگے جہاں اور بھی ہے। এক একজনর এলম অইয়্যে দে এক এক ডইল্যা। মুসা আলাইহিস সালামর এলম যিন আছে, ইন খিজির আলাইহিস সালামত্তু নাই। খিজির আলাইহিস সালামর এলম ইন মুসা আলাইহিস সালামত্তু নাই। ইয়ত্তুন এক হতাও বুঝা যাদ্দে, যিবা নবী অইবো, ইবাত্তুন একবারে সমস্ত কিছু বেগ্গিন জানা থাকা ফরিবো, ইয়ানর প্রয়োজন নাই। যেমন দুনিয়াবি ক্ষেত্রে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "أنتم أعلم بأمور دنياكم।" দুনিয়ার লাইনে যাই, তোঁয়ারা হদ্দে আঁত্তুন বারা বেশ জানো। ইয়া খুদ রাসূলুল্লাহ সাল্লামে যে আনা হইয়েরে উগ্গা জোয়াব দিয়ে, মানে আঁই বড় আলেম, ইয়ান আল্লাহত্তুন কি লাইগ্যে? অপছন্দ লাইগ্যে, এতল্লা এলম শিখিবল্লাই মুসা আলাইহিস সালামত্তুন সফর গরা ফরিগিয়ে। যেডে জলিলুল কদর এত বড় একজন পয়গাম্বর, এলম শিখিবল্লাই যদি সফর গরা ফরে দে অয়, ঘরবাড়ি ছাড়া ফরে দে অয়, আঁই এডে বই বই মোবাইলত শিখিত ফারিম নাকি? এক্কানদি বই বই শিখিত ফারিম নাকি? এতল্লাই এলম যিয়ান আছে ইয়ান ফাইবল্লাই, ইয়ান শিখিবল্লাই বুলিয়েরে সফর গরা ফরে। তই হদ্দে মুসা আলাইহিস সালাতু ওয়াস সালামল্লাই, খিজির আলাইহিস সালামল্লাই এই তিন্নান ঘটনা অইলো। হদ্দে তিন্নান ঘটনাত্তুন মুসা আলাইহিস সালামরে তিন্নান ঘটনার মিক্কে ইশারা গরি দে। যেমন, হদ্দে মুসা, তুঁই যে নৌকা ফুল গরি দিয়ে দে, ফানি ঢুকি যাইবো দে ইয়ানল্লা ডরাইলা, ছোডবেলার মইধ্যে তোঁয়ার মায় তোঁয়ারে উগ্গা গাছর বক্স বানাইয়েরে ফেরাউন্নার লস্করত্তুন বাঁচাইবল্লাই বুলিয়েরে সাগরত বাই দিল দে, ইন্দি ফানি ঢুক্কিল নে? না। হনে ন ঢুকাই দে? আল্লায়। ইয়ো যে আল্লায় তোঁয়ারে ছোডবেলার মইধ্যে গাছর বক্সর ভিতর ফানি ন ঢুকায়, এই আল্লায় এই নৌকা ইয়ানত ফানি ন ঢুকাইবো দে এরি। আবার মারি ফেলাইয়্যে দে ফোয়া উগ্গা, তো মুসা আলাইহিস সালাম কিবতি মানুষ উগ্গা মারি ফেলাইল দে বাজারত, বেশি কিছু ন গরে, শুধু চোয়ার মারি গিয়ে দে মরি গিয়ে। فوكزه موسى فقضى عليه। মুসা আলাইহিস সালাম উগ্গা চোয়ার মারি গিয়ে দে মরি গিয়ে। হদ্দে ইবারে যে মারি ফেলাইয়্যে, তোঁয়ার তো হারাফ লাইগ্যে, তো তুঁইও ফেরাউন্নার গুষ্টির মানুষ উগ্গা, তোঁয়ার বনি ইসরাইলর মানুষল্লা হইজ্জা দিয়েরে বাজারর মইধ্যে তুঁইও চোয়ার মারি মারি ফেলাইলা দে। তইলে ইন শিকার দে নিকি আঁরে? হদ্দে ইন শিকার দে। 3 নম্বর, হদ্দে উজরত ছাড়া, বিনিময় ছাড়া হাম তুঁই ন গর, হদ্দে হঁত্তে গরিবি? মুসা আলাইহিস সালামর বংশর মানুষ ইবা মারি, মুসা আলাইহিস সালাম যাই যারগই, গাছর ফাতা হাই হাই। যাইতে যাইতে মদিয়ন শহরর হাছাহাছি গেইয়ে। এডে যাইয়েরে দেহেদ্দে কুঁয়া উগ্গাত্তুন মানুষ অলে ফানি তুলে। মাইয়াফুয়া দুয়া কিনারে যাই থিয়াই দেক্কে। ইতারা ফানি তুলেদ্দে ফুয়া অলে, মরত ফুয়া অলে ফানি তুলেদ্দে ইক্কা ন আইয়ের। উন ইজ্জইত্তা মাইয়াফুয়া। উনর বাদে থিয়াই দেক্কে। ফুয়া উনে কেন গরে ফানি টানি হাবাইয়েরে, এডে ফানির কুয়ার মইধ্যে যিয়ান ঢাকনা আছে, ইয়ান আনিয়েরে আবার জাফাই দি যাগই, যাতে মাইয়াফুয়া উনে ফানি হাবাই ন ফারে। কেন অসৎ দেক্কে? তো মুসা আলাইহিস সালাম দূরত্তু তাই যাতে ইয়ান খিয়াল গরি গিয়ে, ইতারার এডে যাইয়েরে হদ্দে, তোঁয়ারা এডে কা থিয়াই দেক্কো? হদ্দে আঁরার বাফ অইয়ে দে বুড়া, এবং আঁরার বাফ অইয়ে দে নবী। আঁরার বাফর নাম অইয়ে দে শুয়াইব। শুয়াইব আলাইহিস সালাম ইবা উগ্গা আল্লাহর বড় পয়গাম্বর। আল্লায় দুনিয়ার মানুষ অল ব্যবসা বাণিজ্য কেনগরি গরিবো? ওয়া, উগ্গা মুচকি হাঁসি অইলে দঅ না সাত কিন্নালা মানুষ। মাইনষে আঁরারে হয় দে, তোঁয়ারা সাত কিন্নালা হদ্দে বেশি ব্যবসায়ী, আঁই তো শুকুরিয়া গরনর হতা ওয়া। কেন? ব্যবসা ইয়ান এন এক্কান এবাদত দে ইয়ান শিখাইবল্লা মুস্তকিল নবী ফাটাইয়ে দে আল্লাহ। শুয়াইব আলাইহিস সালাতু ওয়াস সালাম, ইবা উগ্গা পয়গাম্বর। তো মাইয়াফুয়া হদ্দে, আবুনা শাইখুন কাবীর। আঁরার বাফ অইয়ে দে বেশি বয়স্ক বুড়া অই গিয়ে, ইবা নবী। তো আঁরা অইলাম তো ফানিল্লা বুলি এডে আইস্যি নি। এহন এই ফুয়া উনে ফত্তিন ফানি হাবাইয়েরে ঢাকনান হদ্দে জাফাই দি যাগই, আঁরা ফানি হাবাই ন ফারি। বেশি হষ্ট, হতন ঠেলি, হতন বইয়ি, আঁরা দুয়া মাইয়াফুয়া। বউত কেন অইবো আঁরাত্তু এত্তু যাইতে। মুসা আলাইহিস সালামে কেন গরিয়ে, হদ্দে তোঁয়ারা ইয়ত থিয়ো, আঁই চাই। গফগফাই আইয়েরে, এনে এদ্দুরত, ঢাকনার মুখ ইয়ান ধরি, এব্বে জুরে মালা মারিয়ে। ইতারা মাইয়াফুয়া দুনুয়া ইয়ান খিয়াল গরিয়ে। শক্তি আছে ইবাত, বল আছে। 18 জনে ন আলগাই ন ফারেদ্দে ইয়ান ইবা একজন আলগাইয়েরে ইক্কা মালা মারিয়ে দে। শাইউন আজিব। ইতারারে হদ্দে তোঁয়ারা ফানি হাবো যঅ। ফানি হাবাইয়েরে এব্বে শঅরে শঅরে গিয়ে। বাফে হদ্দে কিরে অতু? আজিয়া এত শঅরে কা আলি? হদ্দে আজিয়া ঘটনা এক্কান অইয়ে। হয় কেন? হদ্দে অইন্য দিন ফুয়া অলে ফানি হাবাইয়েরে ওই কুয়ার মুখর মইধ্যে ফাত্তর যিয়ান রাই দে, আঁরাত্তু ইয়ান ঠেলতে ঠেলতে দেরি অই যাইতো। হতন জিরাইতাম, হতন ঠেলিতাম, এনে দেরি অইতো। আজিয়া উগ্গা ফুয়া লগ ফাইয়ি দে, উগ্গা যুবক ফুয়া লগ ফাইয়ি দে। ইবা এ হাতে ধরিয়েরে উঅর মিক্কা মালা মারি গিয়ে দে, হদ্দে ঢাকনা ইয়ান এইল্লা ভারি জিনিস ইয়ান। তই হদ্দে মালা মারনর ফরে আঁরা ফানি হাবাইয়েরে আগে। তহন বাফে হদ্দে, ইবারে এক্কা ডাই লই যঅ। তোঁয়ারার ভিতরে একজন যাইয়েরে ইবারে এক্কা ডেক্কি বুলি হইয়ো। তো মাইয়াফুয়া অলে ফরামর্শ দেদ্দে, হদ্দে আব্বু, ইবারে হদ্দে আঁরার ছঅল টঅল চরাইবল্লাই এক্কুবারে এইল্লা রাই ফেলাইলে ভালা ন অইতো? কিয়া? হদ্দে ইবাত্তু শক্তিও আছে। হদ্দে আগে দি আঁই ডাহির, চাই না ইবাত্তু থাহা ন ফরিবো না, আঁই ডেক্কি বুলি হইয়ো। মুসা আলাইহিস সালামরে ডাইতে আইস্যে মাইয়াফুয়া উগ্গুয়া। মুসা আলাইহিস সালাম হদ্দে, অনরে আঁর আব্বু ডাহের। কিয়ল্লা? কিয়ল্লা নসিব খুইল্লে মনে গর কি। এডে ফাতা হাই হাই হদিন থাবি? এক্কান সুযোগ ফদ্দে ইয়ান শুকুরিয়া গর, কিয়ল্লা ফুসার কিয়ল্লা লদ্দে যাবি দে। হদ্দে না, না, এইল্লা ন যাইয়ুম আঁই। হদ্দে না, আঁর আব্বা অনরে কিয়ল্লা ডাইক্কে দে। অ তইলে চলো। মুসা আলাইহিস সালাম চিন্তা গরেদ্দে, এডে গাছর ফাতা হাই হাই হদিন থাইক্কুম, এক্কান ঘর ফাইলে তো ভালা। যারগই। ইয়া ডাইরেক্ট উঅরে লই যারগই দে আল্লাহ ইয়া। আর যাইবার সময় কেনগরি যার? আল্লাহ। শিক্ষণীয় বিষয় ইয়ান। কি? মুসা আলাইহিস সালাম মাইয়াফুয়া ইবা মুসা আলাইহিস সালামরে হদ্দে, আঁই আগে আগে যাইর, অনে আঁর ফিছে ফিছে আইয়ো। মুসা আলাইহিস সালাম হদ্দে, নো, ইম্পসিবল, প্রশ্নই উঠে না। অ কিয়া? কেন দে? তুঁই উগ্গুয়া জোয়ান মাইয়াফুয়া, তুঁই আঁর সামনে সামনে আঁডিবা, আঁই তোঁয়ার ফিছে ফিছে আঁইট্যুম। বাতাসে তোঁয়ার হঅর শরীরল্লা বাজাই ফেলাইবো, লাগাই ফেলাইবো। আঁই উগ্গুয়া জোয়ান ফুয়া, মরত ফুয়া, আঁর নজর তোঁয়ার শরীরর অঙ্গর মইধ্যে যাইবো, ইয়ান তো আঁই বরদাস্ত গরিত ফাইত্তাম ন, আঁই এইল্লা ন যাইয়ুম। তো তুঁই আগে গেলে তুঁই চিনিবা না? হদ্দে আঁই চিন্নাম, এক্কান পদ্ধতি কৌশল অবলম্বন গরো। হদ্দে কি? আতর মইধ্যে এম্মুট ডলা লঅ, ইডর হংকর লঅ। লই আঁই আগে আগে আঁইট্যুম, তুই আঁর ফিছে ফিছে থাবি দে। তুই এডে রাস্তা যদি আতিক্কা দুমিক্কা থাহে, যিক্কা যা ফরে ইক্কা উগ্গুয়া ডলা মারিবি, আঁই ইক্কা যাই, তুই আঁর ফিছে ফিছে আবি দে। দেইক্কো নিয়া, আল্লাহ যারে তারে নবী ন বানায়। এইল্লা এক্কান অসহায় হনকিয়রে যদি তুঁই সহযোগিতা গরো, আগদি নম্বরর দে আইডি ন তইবে নে? হ্যাঁ, ভবিষ্যতে লাগলে আমাকে ফোন করিয়েন, আমার কার্ড রাখেন। আল্লাহ। এনে যে বেশি হত হতা ন হইবো না। তোঁয়ারা হবাই, হবইন, বিয়া শাদি অইয়্যে। আল্লাহ। মুসা আলাইহিস সালাম হদ্দে, আঁই হতা হইয়্যুম দূরর হতা। কিন্তু বউত ফরে। তুঁই আঁর সামনে থাইবা দে, আঁর চোগর মইধ্যে তুঁই ন ফরো ফান। তুঁই ফিছে যও গই, আঁই সামনে আইচ্চুম। যিক্কে যা ফরে ইক্কে দলা মারিয়েরে ইশারা গরিবা দে। আঁই উগ্গা বেগানা মাইয়াফোয়ারে সামনে লইয়েরে আঁডি ন ফারিয়ুম। ইবারে হয় দে নবী। ইবারে হয় দে নবী। আর 24 ঘন্টা বেগানা নারী অলর লই উডুক বুডুক গরি, ইতে বইলে হেত্তে নবীয়ে দুষ গরি। এত সুজা নাকি? কি সালাম গরের আঁই ঠার ন ফাই নাকি নুরু সালাম গরের? হনো নবী, কবলান নবুওয়া, বাদান নবুওয়া, নবী অইবার আগে, নবী অইবার ফরে, হনো নবীয়ে গুনাহ ন গরে। কিয়া গুনাহ ন গরে? হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো নবীত্তুন গুনাহ অইতোই ন ফারে। কিয়া? আল্লায় সমস্ত নবী বেগ্গুনরে বানাইয়্যে দে জন্নতর মেডি দি, জন্নতর মেডির আসর একশন অইয়্যে দে গুনাহ ন গরে। হনো নবীয়ে গুনাহ ন গরে। 2 নম্বর, নবীয়ে গুনাহ কেনে গরে? ইতারা 24 ঘন্টা আল্লার ধিয়ানর মইধ্যে, 24 ঘন্টা ইতারা সবসময় মুশাহাদায়ে হক, ইতারা এগোজা আল্লার বিভিন্ন আসার, বিভিন্ন নিয়ামত, ইনর মইধ্যে ইতারার নজর থাহে দে সবসময়। 3 নম্বর, নবীয়ে গুনাহ গরিত কেনে ফারে? 24 ঘন্টা স্পেশাল ফেরেশতায় আল্লার নবী অলরে নেগেরানি গরে গুনাহ ন গরিবল্লা। এই তিন হারনে হনো নবীত্তুন গুনাহ নাই। ইয়ান ইমানর ফাটাবাজি, কিয়ামত ফইয্যন্ত, মিত্যু ফইয্যন্ত ইয়ানর উঅর অটল থাইবা। হনো নবী, নবী অইবার আগেও গুনাহ নাই, নবী অইবার ফরেও গুনাহ নাই। সমস্ত নবী মাসুম, সমস্ত নবী আজীবন বেগুনাহ, সমস্ত নবী অইয়্যে দে নিষ্পাপ। মুসা আলাইহিস সালাতু ওয়াস সালাম ঘরত গেইয়্যে। যাইয়েরে মাইয়াফুয়া ইবা দুঁরি বাফর এডে গেইয়্যে, "অ বাফ, মাসে যেত টিঁয়া চাইবো চোক, ইবারে রাহো। ইবা শুধু শক্তিশালী দে ন, ইবা আমানতদারও।" বাফে হদ্দে, "শক্তিশালী দে ইয়ান তো বুঝিলি, 10 জনে 12 জনে ন ফারের দে ইয়ান হাত আলগা ফেলাইয়্যে বুঝিলি। আমানতদার দে ইয়ান কেনে বুঝিলি?" "ও মারে ন হইস বাফ, আইবার সতি কি ঘটনা অইয়্যে হইতারা নি?" "অ কি? এ জমানাত এইল্লা ফোয়া ফাইবা নে?" "অ কেনে ইবা হস না?" হদ্দে, "আঁই আইবার সতি যেত্তে আঁই আগে আগে আঁডির, ইবা যেত্তে আঁর ফিছে ফিছে, ইবা বলে ইয়ান রাজি ন অইবো। কিয়া? ইবার নজর বলে আতিক্কা আঁর শরীরত ফরিবো দে, গুনাহ অইবো দে তাল্লাই।" "তই কেন অইয়্যে?" হদ্দে, "ইবা আঁর আতর মইধ্যে মেডির হংকর হদুন লইতো হইয়্যে, ইবা আঁর আগে আগে আঁডের, আঁই ইবার ফিছে ফিছে আঁডির, যিক্কে যা ফরে ইক্কে আঁই দলা মারি মারি ইশারা গরিগি। ইবা বেশি নেককার ফোয়া, ইবা বেশি আমানতদার ফোয়া, ইবারে রাই দে।" শুয়াইব আলাইহিস সালামে হদ্দে, "ওয়া, বিয়া শাদি গরিয়্যো না?" হদ্দে, "ন গরি, এন অত্ত অইয়্যে।" আল্লাহ। হদ্দে, "বিয়া আঁত্তু যেরফুয়া উগ্গা গরিবা না?" হদ্দে, "আঁত্তু হালি টিঁয়া টুয়া নাই।" হদ্দে, "টিঁয়া টুয়া ন লাইবো, 8 বছর ছঅল ছাড়াইলে অইবো। মহরানা এদ্দুর। 8 বছর ছঅল ছাড়াইবা, মহরানা আদায় অই যাইবো। হ্যাঁ, 10 বছর ফুরাই দিলে ইয়ান তোঁয়ার ভিন্ন হতা। 10 বছর অইলে এক্কা আরো ভালা অইতো।" মুসা আলাইহিস সালামে হদ্দে, "এন এডে মারি রাগি গি ফাইলে মতো মারি ফেলাইবো, শুন শুন, এডে থাকি গেলে ঘর জামাইয়া বউত ভালা অইবো। এডে থাকি গেলে।" 10 বছর বাদে যেত্তে মুসা আলাইহিস সালাম আই যার গই, মুসা আলাইহিস সালামরে শুয়াইব আলাইহিস সালাম উগ্গা ওরে জামাইরে উগ্গা হাদিয়া দিয়ে দে লাডি। কি? লাডি। এই লাডি ইবা অইয়্যে দে মুসা আলাইহিস সালামর মেইন সম্পদ ইয়ান। ইবা লইয়ে যারগই। এই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ ইশারা গরের দে, তুঁই খিজির আলাইহিস সালামে বিনিময়বিহীন মাইনষর উপহার গরি দে, ইয়ান মইধ্যে মানে ফাঁদ গরি, সোয়াল গরি উইট্টো দে, তুঁই বিনিময় ছাড়া ইতারারে ফানি কা হাবাই দিলে? তোঁয়াত্তু ইয়ান মনত ন ফরে? এই তিন ঘটনার মিক্কে ইশারা গরিবল্লাই আল্লাহ খিজির আলাইহিস সালামর মুসা আলাইহিস সালামল্লাই এই তিন্নান ঘটনা ঘটাইয়্যে। এতল্লাই এ হতান বুঝাইতাম চাইদ্দে, আঞ্জুমানে আজিজিয়া, ইবা উগ্গা তালেবে এলম অলর সংগঠন। এলম কিভাবে অনরার হাঁছে ফোঁছিবো, সহি জিনিস্সান কিভাবে অনরার হাঁছে ফোঁছিবো, ইয়ানল্লা বুলি এই ফোয়ালে কিছু মেহনত গরিগিয়ে। এতল্লাই ইতারারে সবসময় সহযোগিতা গরিবান, আন্তরিকতা দেহাইবান, মুহাব্বত গরিবান, এবং ইন এই সমস্ত এলমি মুজাকারা, মাহফিল, সম্মেলন, ইনর মইধ্যে যাইয়েরে নিজর জীবনর কিছু সময় ব্যয় গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। 11:30 অই গিয়ে, দোয়া গরি দি। ওই উগ্গা আয়াত ফরি গেলাম। আল্লাহ কোরআন শরীফত ফরমাদ্দে, নবী, وإذا سألك عبادي عني فإني قريب। অনত্তুন আইয়েরে আঁর বন্দা অলে ফুছার লইবো আল্লাহ হডে। আয়াত ইবার শানে নুজুলর মইধ্যে আছে দে, মানুষ হদুন আইয়েরে বলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅদ্দে, হুজুর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহ হডে, হদ্দুর দূরে? অ কিয়ল্লা? হঅদ্দে না, না, হাঁছে অইলে তইলে গুরা গরি হইলে উনের। আর বেশি দূরে অইলে এত্তে মেকিদ গরি হওয়া ফরিবো। এতল্লা ফুছার লইদ্দে। তহন আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের, وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. আল্লাহ হঅদ্দে, নবী, আঁর বন্দা অলে যেত্তে আইয়েরে ফুছার লইবো আঁই হডে, তুঁই ইতারারে হইবা দে إني قريب, আঁই বেশি নিকট, বেশি হাঁছে। أجيب دعوة الداع, আঁর হাঁছে যেত্তে হনো বন্দায় দোয়া গরে, আঁই সাথে সাথে বন্দা ইবার দোয়ারে কবুল গরি, ইবারে লব্বাইক হই, আঁই বন্দা ইবার দোয়ারে ফুনি। সুবহানাল্লাহ। এতল্লাই আল্লাহর হাঁছে অক্কল কিছু কৃপণতায় আঁরা তো গরির, এবাদতত কৃপণতায় গরির, হরচ গরানির মইধ্যে আল্লাহর রাস্তাত কৃপণতায় গরির, বুখালতি গরির, কিন্তু দোয়াত মইধ্যে আঁরা কৃপণতায় গরির, বুখালতি গরির। আচ্ছা, আল্লাহত্তুন হনো কিছু খুঁজতে শরমনর হনো প্রয়োজন আছে না? মাইনষে মাইনষত্তু খুঁজিলে শরম লাগে। ইতে চাও, ইতাত্তু খুঁজে শরম লাগে। আল্লাহত্তুন হনো কিছু খুঁজতে বন্দাত্তু শরম লাগে না? শরম কিয়র এডে? হারুনুর রশিদ বাদশার এডে তো মজনুন ফঅল মিক্কা মানুষ তো আছে তো বাহলুল। ইবা বলে বাদশার এডে এত মানুষ যাদে, এক একজন এক এক্কান দরখাস্ত দে। উগ্গা ফাইক দেও না। আঁর মাইয়াফোয়ার বিয়াতে কিছু টিঁয়া দেও না। এত কিছু খুঁজে, ও বেহলুল্লা বলে ন খুঁজে কিছু। বাদশা হঅদ্দে, তুই ফঅল নে? হ, কেন দে? এত মানুষ বাদশার এডে আইয়্যে দে, এত কিছু খুঁজে, তুই কিছু খুঁজি ন ফারস? হঅদ্দে আসল হতা অইয়্যে দে বাদশা সাব, আঁই অনত্তু ন খুঁজির দে কিয়ল্লা হইত্তারা নি? হ, কিয়ল্লা? হঅদ্দে আঁই এদ্দিন দেই দে অনে আর একজনত্তু খুঁজন। তা আঁই যেইল্লা অনে অইল্লা। ہر گھڑی دینے کے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ বেহলুলে হঅদ্দে, ও বাদশা সাব, আঁই এদ্দিন দেইক্যি দে, তুঁই আর একজনত্তু খুঁজর এন গরি। এতল্লা আঁই ডাইরেক্ট তুঁয়াত্তু এদিন ওয়াসতা কিয়ল্লা ধরিয়্যুম, তুঁয়াত্তু ন খুঁজি, বাদশায়ও যাত্তু খুঁজে, আঁই ডাইরেক্ট ইবাত্তু খুঁজি দে। ইবাত্তু খুঁজিয়েরে আঁই ফাইত্যে এতল্লা তুঁয়াত্তু ন খুঁজির দে। ওডা তারফর অইলে এক্কান হতা আছে না? এইল্লা মাইনষে বাদশাত্তু কিছু খুঁজা ফরে। তুই ন খুঁজস যা, বেকুব দে না তুই। বাদশায় বলে এন গরি লাডি উগ্গা লই, ধর, কি? অদ্দে ইবা তুই রাখ নি লাডি ইবা। তোত্তুন বড় হনো উগ্গা ডঁর বেকুব যদি তুই দেইলে, ইবা ইতারে দি ফেলাইস। তার মানে কি অইতে চাইয়্যে দে, ইতাত্তু ডঁর বেকুব আর নাই। আতিক্কে যদি হনো মিক্কে আসামির তুই যদি তোত্তু বড় ডঁর বেকুব দেইলে, লাডি ইবা ইতারে দি ফেলাইস। বাহলুলে বুইজ্যে, বেকুব ডাইক্যে দে ইয়ান। আল্লাহর কিছু এন বন্দা আছে দে, যুন জমিনর মইধ্যে ইতারার হনো শুহরত নাই। আসমানর মইধ্যে ইতারার নামে ফেরেশতা অলে নাচ গরে। আর হদুন মানুষ আছে দে জমিনর মইধ্যে বেশি পরিচিত। معروف في الأرض مجهول في السماء। আর কিছু মানুষ আছে দে معروف في السماء مجهول في الأرض। এডে জমিনত কিয়াই ন চিনে। এইল্লা কিছু মানুষ আছে। বেহলুলে হঅদ্দে, আঁরে বাদশা বেকুব ডাইক্যে দে, ঠিক আছে, লাডি ইবা লইয়েরে আগি। এদ্দিন হবর ফাদ্দে, হারুন রশিদ বাদশাত্তুন অসুখ অই গিয়ে, এব্বে শেষ অবস্থা। মন্ত্রী অল, নেতা অল, দলীয় সদস্য, কি হয় দে, দলীয় কর্মী, দলীয় নেতা কর্মী অল, বেগ্গুন এডে যাইয়েরে সমবেদনা জানার। বউত ভালা বাদশা আছিল, আঁরা ফেলাই ইন্দি। মনত থাইবো, ইন্দি হঅদ্দে। চাইরমিক্কে ফঁচার অইয়্যে, বাদশা শেষ অবস্থাত যারগই, মরি যারগই। বাহলুল্লার হানত হবর গেইয়্যে। আমারে বাদশা যারগই, হ, তইলে আগে দেইক্যা দেহা গরি আইবো। ও টক্কর টক্কর লাডি ইবা লই আবার গেইয়্যে। বাহলুলে যাইয়েরে হারুন রশিদ বাদশারে হদ্দে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" হারুন রশিদ বাদশা হদ্দে, এন সুন্দর গরি তবলিগ জামাতর সালাম দের ফান, ইবা হন? খিয়াল গরি চাদ্দে, ও মারে, তুই নাকি? হদ্দে, চাইতে আইস্যস না? হদ্দে না, চাইতে ন, এক্কান হাম গইত্তে আইস্যি দে। হয় কি? তই অনে ইয়া যিবা সফর গইত্তে লাইগ্যন, ফোঁয়ারে সেনাবাহিনী প্রধান যাদ্দে নে, র‍্যাব প্রধান যাদ্দে, নাকি পুলিশ প্রধান যাদ্দে, নাকি বেনজির? আল্লাহু আকবার। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বেহলুলে হদ্দে, বাদশা সাব, অনে যেই সফর গইত্তে লাইগ্যন, ইবার মইধ্যে অনর সফর সঙ্গীর মইধ্যে মন্ত্রী হন যাইবো, নেতা হন্না যাইবো, পুলিশ প্রধান যাইবো, নাকি র‍্যাব প্রধান যাইবো, নাকি সেনা প্রধান যাইবো, ইয়ান এক্কা হঅ না। আবার অনে যাইবান দে সফর ইবাত্তুন ওয়াপেস হঁত্তে আইবান? হারুন রশিদ বাদশা হদ্দে, বেহলুল, তোরে আঁই বেকুফ এনে ন ডাহি, ফাগল এনে ন ডাহি। ইবা কি তুই দুনিয়ার সফর মনে গরিগ্যস না? এই সফর ইবাত্তুন তো আবার ফিরি আইয়নর সুযোগ নাই। এই সফর ইবার মইধ্যে পুলিশ, র‍্যাব, সেনা প্রধান ইনর হনো হাম নাই। বেহলুলে হদ্দে, বাদশা সাব, আজিয়ার আগ ফইয্যন্ত যেদুগ্গুন সফর গরিগ্যন, উন বেগ্গুনর মইধ্যে যাইবার আগে আইবার তারিখ ঘোষণা গরি দিয়ন দে নয় নে? মাননীয় প্রধানমন্ত্রী আজকে 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে ভারতের নয়াদিল্লি শপথ অনুষ্ঠানে অংশগ্রহণ করে আবার অমুক তারিখ এতটায় আবার স্বদেশ প্রত্যাবর্তন করবেন। দেশর বড় বড় মন্ত্রী অল, রাজা অলে সফর গরিবার আগদি আইবার তারিখ ঘোষণা গরে নে ন গরে, হঅ চাই? ন গরে? এখন কানাডার উদ্দেশ্যে মাননীয় মন্ত্রী মহোদয় যাচ্ছেন, আগামী 24 তারিখ 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দরে প্রত্যাবর্তন করবেন। সবাইকে, দেশবাসীকে শুভেচ্ছা জানিয়েছেন, হয় নে ন হয়? যাদ্দে দিন, আইবার তারিখ ন গরে? ন মাতো। ইয়ো বেহলুলে হদ্দে, বাদশা সাব, এতদিন যেদুগ্গুন সফর গরিগিলা, যাইবার আগে আইবার তারিখ ঘোষণা গরিগিলা, আবার এডে লটারির মাধ্যমে নির্বাচিত গরিগিলা, ফোঁয়ারে কৃষি মন্ত্রী যাইবো, নাকি শিক্ষা মন্ত্রী যাইবো, নাকি সেনা প্রধান যাইবো, এইল্লা উগ্গুয়া বড় সফর গরদ্দে, ফোঁয়ারে কি লই যর, হঁত্তে আইবা ইয়ান হইদ্দে। বেহলুলে হদ্দে, বাদশা সাব, অনে ইয়ান আঁরে এক্কা হন না। বাদশা হদ্দে, ও বেকুফ, আঁই এমন উগ্গুয়া সফর গরির, ইবাত্তুন ফুনরায় আইয়নর সুযোগ নাই, ইবার মইধ্যে হনো বাহিনী লই যনর সুযোগ নাই, ইবার মইধ্যে হনো প্রকারর প্রধান, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, ইন লই যনর হনো প্রকারর সুযোগ নাই। ইবার মইধ্যে লই যাইত্তারে দে জিনিস যিন আছে, আঁই তো দুরা দুনিয়ার রাজত্ব গইত্তে গইত্তে ইন এক্কানও গরি ন ফারি। এই সফর ইবার মইধ্যে সবচেয়ে বড় বন্ধু আছিল দে কোরআনর তেলাওয়াত। আঁই তো রাজনীতি গরিবল্লাই কোরআনর তেলাওয়াত গরি ন ফারি। সফর ইবার সবচেয়ে বড় সফর সঙ্গী আছিল দে নমাজ ফরন। আঁই তো রাজনীতি গরিবল্লাই নমাজ ফরি ন ফারি। সফর ইবার সবচেয়ে বড় সঙ্গী আছিল দে সমস্ত ভালো আমল। আঁই তো এক্কানই ন গরি ন ফারি। বাদশায় যেঁত্তে হতা ইয়ান হইয়ে, বাহলুলে বলে আস্তে গরি লাডি ইবা লই বাদশারে হদ্দে, বাদশা সাব ধরো, আঁই দুনিয়াত বেকুফ দেক্কি, তোঁয়াত্তুন বড় বেকুফ আর ন দেই। দুনিয়ার মাইনষর সেবা গরিবার নাম দি নিজরে জাহান্নামর খোরাক বানাই দে মানুষ ইবা, ইয়াত্তুন বড় বেকুফ হনো গাছত বাঁশত ন ধরে, নাউজুবিল্লাহ। ই কি গইল্লি দে তুই? ফুরা জিন্দেগি ভর রাজত্বগিরি গইল্লি, আসল সফর সঙ্গী উনল্লা তল্লা হনো হবর নাই। এনে দুনিয়াত এ দেশত্তু এ দেশত যাইতে, এডে 18-19 জনর ধরে লই গেইয়স। ইয়া এন উগ্গা সফর গরদ্দে, এন লং টাইম সফর, আইবার হনো নাম নিয়ে সদ্য নাই, সুযোগ অদ্দ নাই। ইবার মইধ্যে আঁরে সফর সঙ্গী বাই লওয়া ন ফইত্তো না, ইন কেন গল্লি দে? এতল্লাই আঁই দেইদ্দে তুঁই আঁরে লাডি উগ্গা দিলা দুয়া, আঁত্তু ডঁর বেকুব দেইলে দি ফেলাইবল্লা, ধর। তুঁই বেকুব দে, আঁই বেকুব ন, আঁই বউত গম আছি। সুবহানাল্লাহ। تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ এতল্লাই বন্দায় আল্লাহত্তুন চাইতে ন শরমন চাই, দোয়া গরো। আল্লাহ হদ্দে বন্দার সমস্ত দোয়া কবুল গরিয়ুম। হদ্দে হুজুর, আঁরা এদিন দোয়া গরিদ্দে কবুল ন অর তো। আঁরা গরির গরির বালা হতা, ইমাম সাবরে গরাই দে কবুল ন অর। বরবাদ আঁরা গেইয়ি গেইয়ি, অনরাও গেইয়ন না। আসলত বরবাদ গেইয়ি দে না। তো কবুল ন অদ্দে, যে দোয়ান কবুল গইল্লে বন্দা ইবার দুনিয়াত অথবা আখেরাতত হনো ক্ষতির সম্মুখীন অইবো, আল্লাহ বলে দোয়াইন কবুল ন গরে। তো কেন গরে? হদ্দে দোয়াইনর বিনিময়ে আল্লায় হজ উমরার সওয়াব বন্দা ইবার আমলনামাত লেই দে। এতল্লা কিয়ামতর দিন যেত্তে বলে বন্দা আমলনামা এন গরি খুলিবো, এডে দেইবো দে বলে বউত সওয়াব, ইন ইবা হনোদিন আমল অদ্দো ন গরে। তো বন্দা ইবা আল্লাহরে হইবো দে বলে, আল্লাহ, ইবা তো আঁর গুয়া ন ফানলার হাতা। ইবা আর একজনর গুয়া হনে আঁরে ডাকি গিয়ে। অ কিয়ল্লা হদ্দে? অইছে, হনোদিন আঁরে এনগরি গাড়ি ফিরি দিবো হই আঁরে এস্তেমাত লই যাই ন ফারে। আঁই হজ হত্তে গরি? এডে হজ লাইক্কে দে। ডাহা যাই ন ফারি। আঁই হজ হত্তে যাই? সাইম্যার ফারাত্তুন ন নেলি, বউত মানুষ আছে দে নতুন বিরিজ, ডলু বিরিজ ন ফারাই, বাঁই যাগই বুলি। এই তিয়ারর বুড়া বুড়ি এরি, বউত মানুষ এইল্লা ফাইবো। এইল্লা মানুষ উন, আঁই মনে গরি দে কিয়ামতর ময়দান গরগরা বেহেশতত যাইবো। হনো ফেঁচ নাই, কিছু নাই। এইল্লা উগ্গা সাদাসিদা বুড়ি বলে এক জাগাত বই থাইক্কে, ইন্নি বলে ইমাম রাজি রহমতুল্লাহ আলাইহি আঁডি যার। ইবারে একজনে হদ্দে, ইবা হত্তর আলেম হইতে না, হদ্দে কেন? হদ্দে আল্লাহ আছে দে ইয়ানর উঅর 100তান দলিল দিয়ে দে হদ্দে ইবা। বুড়িয়ে হদ্দে ইবাত্তুন আঁরে বাঁচো। আল্লাহ আঁরে এইল্লা মানুষত্তুন বাঁচো। হেই, এনকা হইলে? হদ্দে আল্লাহর বেফারে ইবাত্তুন 100তান সন্দেহ আইস্যে দে না, দলিল দিয়া ফিরগে দে। আঁই তো দলিল ছাড়া আল্লাহরে মানি দে। আল্লাহ। এইল্লা হত সাদাসিদা মানুষ থাকে। এই সাদাসিদা মানুষ। المؤمن غر كريم والفاجر خب لئيم। যারা ইমানদার আছে, উন অধিকাংশ সাদাসিদা অয়। এবে গুরা ফোন না। ফেঁচ ফুঁচ কম। ফেঁচ ন থাকে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লাহর হাঁছে তোঁয়ারা দোয়া গরো, তোঁয়ারা দোয়া গরিয়েরে অনেক দোয়া দেইবেন দে, অনত্তুন দুনিয়ার মইধ্যে কবুল ন অয়। কিয়ামতর মাঠত গেইয়ন, আমলনামাত দেহা যাদ্দে ভিন্ন সওয়াব। আল্লাহরে হইবো দে, আল্লাহ, আঁই তো হজ ন গরি, এডে হজর সওয়াব। হদ্দে তুই দুনিয়ার মইধ্যে একখান বিষয়ে বারবার আঁর হাঁছে দোয়া গরিগিলি দে, ইয়ান যদি আঁই কবুল গইত্তাম, তুই যদি ইয়ান ফাতি, দুনিয়াত তল্লা ক্ষতি অইতো। তোরে ক্ষতিত্তুন বাঁচাইবল্লা দোয়া ইয়ান কবুল ন গরিনি, দোয়া ইয়ানর বিনিময়ে তোর আমলনামার মইধ্যে আঁই হজর সওয়াব লেই দিয়ি দে। তহন বলে বন্দা ইবা হইবো দে, আল্লাহ, আঁর একখান দোয়া দুনিয়াত কবুল ন গরি বেগ্গিন এডে দিলে না গম অইতো। এতল্লাই দোয়া কবুল ন অর বুলি অনে ইয়ানর মইধ্যে ফিছফা অই ন ফারিবান। অনেক সময় এন দেহা যায় দে, দোয়া গরিয়ে দে এক টাইমত, কবুল অইয়ে দে 40 বছর বাদে, 50 বছর বাদে। এতল্লাই দোয়া গরানির মইধ্যে কৃপণতা ন গরিবান, বুখালতি ন গরিবান। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الدعاء مخ العبادة। দোয়া অইয়ে দে এবাদতর মগজ। অইন্য হাদিসত আছে দে, হদ্দে আল্লাহ অইয়ে দে বেশি লজ্জাশীল। إن ربكم حيي كريم يستحيي من عبده। বন্দার বেফারে আল্লাহ শরমায়, হঁত্তে, إذا رفع يديه أن يردهما صفرا। বন্দায় যেত্তে এনগরি আত দুইয়ান হাইল্লা আত তুলে এনগরি আল্লাহর হাঁছে হয়, আল্লাহ রে, আঁই বেশি অসুস্থ। ডাক্তরে জোয়াব দি ফেলাইয়ে। ও আল্লাহ, দুনিয়ার ডাক্তর বেগ্গুন একত্রিত অইলে আঁরে কি বাঁচাইত ফারিবো না, ন বাঁচাইলে? আঁরে এক্কা সুস্থ গরি দঅন না। অসুস্থতা তো সইজ্য গরি ন ফারি। হদ্দে এন হইয়েরে যেত্তে বন্দায় সোয়াগ গরি গরি আল্লাহরে হইয়্যে, আল্লাহ হদ্দে, أن يردهما صفرا, বন্দা ইবারে সুস্থ গরন ছাড়া আতিন হাইল্যা ফিরাই দন আঁই আল্লাহত্তু শরম লাগে। তাইলে আল্লাহর হাছে দোয়া গরন। দোয়া অইয়্যে দে বড় এবাদত, দোয়া অইয়্যে দে ইমানদারর হাতিয়ার। দোয়ার দ্বারা বলে আল্লাহ তকদির ফইয্যন্ত ফাল্টাই দে। তকদিরে মুআল্লাক যিবা আছে, ইবা দোয়ার মাইধ্যমে আল্লাহ ফরিবর্তন গরি দে। এতাল্লাই এই আজিয়ার আলোচনা সভা এবং দোয়া মাহফিল শুরু অইতে এই ফইয্যন্ত যা আলোচনা অইয়্যে, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঞ্জুমানে আজিজিয়া, হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ইবা শুধুমাত্র তসউফর লাইনর ইমাম আছিল দে নয়, ইবা হার বিষয়ে বড় ইমাম, ইবা তসউফরও ইমাম, ইবা আবার এলমর দিক দিয়েরও এত বড় আলেম, এই বাংলার জমিনর মইধ্যে আর দুয়া উগ্গা ন বুঝে, এত বড় আলেম। জিরি মাদ্রাসাত যেত্তে ফন্না ফরের মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি, আতিক্কা হঠাৎ মইধ্যে এক্কান বিমান আইস্যে। জাহাজ, ইন ইয়ান এক্কেবারে অটোরিকশার নান অইয়্যে দে, চাইরমিক্কা ঘুরের। মাইনষর ফকেটে ফকেটে থাহে তো জাহাজ, গুরা গুরা বানাই দিবো ইন। তিন বেশি এব্বে নায়াব। মানে অপরিচিত মিক্কা আতিক্কা হঠাৎ আছিল। ইন এত্তে হইতে অইবো। আজিয়াত্তুন 15, 16, 20 বছর আগে আতিক্কা যদি এক্কান জাহাজ মাতিলে, ভাত হাইদ্দে এত্তুন, ভাতর গরাস রাহিয়েরে দুঁরি নেইলি চাইতাম দেন গরি। ইয়াইনত শৌক আছে না? মামাদের। ই কত? ইয়া মোবাইলর গেমত যে মজা আছে, দুনিয়াত আর হনো মিক্কা মজা নাই। হন ক্লাসত ফরে ইয়ান ন জানে। উগ্গা ফোয়া ইস্কুলত যারগই, "অ তুই হারর ফোয়া?" হদ্দে, "আঁই 3 নম্বর গলদি আব্দুস সবুরর ফোয়া রে।" "হডে ফরস যা?" হদ্দে, "এডুয়া হারুল ইস্কুলর ঢাহাদি, এই বালিকা ইস্কুলর রে, ইয়ানরে সিটাঙ্গে অনুবাদ গরি দে রে।" হদ্দে, "ইন্দি ঢাহাদি আরেক্কান ইস্কুল আছে দে, ইয়ান।" "হন ক্লাসত ফরস?" হদ্দে, "আঁই ন জানি, এনে হাতা উগ্গা লই যাইনি। এডে যাইয়েরে মাস্টর যিবার এডে যাই, ইতে মোবাইল চিবে, আঁই মোবাইল চিবি, আঁই যাই গই। এডে হন ক্লাস গন দিন আঁই ন জানি।" কি ইতে যে মজা মোবাইলর গেমত ফাইয়্যে, ইতে আর হনিক্কা ন ফার। আল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জিরি মাদ্রাসাত ফন্না ফরের। আতিক্কা যেত্তে মাদ্রাসার মাঠর মইধ্যে বিমান এক্কান আইস্যে, এডে হুজুর ফোয়া বেগ্গুন ঘন্টা টন্টা বাদ দি বেগ্গুন নেইল্লো, চাদ্দে। মুফতি আজিজুল হক সাব বলে ন নেলে, কিতাব চাদ্দে। হুজুরে হদ্দে, "কিরে আজিজুল হক? ফোয়া বেগ্গুন নেইলিয়েরে বিমান চার, তুই ন নেলস কা?" হদ্দে, "হুজুর, আঁই যে মজা কিতাবত ফাইর, বিমানত ইন আঁই ন ফাইয়্যুম। আর আঁই এডে আইস্যি দে কিতাব ফরিবল্লা, বিমান চাইবল্লা নয়, এতল্লা আঁই কিতাব লই ফরি দেক্কুম।" তো আল্লাহ এত বড় বানাইয়্যে দে, বিমান লইয়েরে মুফতি আজিজুল বিদেশত্তুন মানুষ চাইতে আইবো। এতল্লা আজিজিয়া মানি মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির নামে ছাত্র অলে যে উগ্গা সংগঠন গরি গিয়ে, ইন আসলে ওই বেগ্গিনর উদ্দেশ্য টার্গেট অইয়্যে দে এক্কান, এলাকারে শিরিক এবং বেদাত কুসংস্কার মুক্ত বানান, ইয়ান অইয়্যে দে টার্গেট। এতল্লাই ইতারারে মহব্বত গরিবেন, দোয়া গরিবেন, উৎসাহ দিবেন, ফোয়াছা মাদ্রাসার মইধ্যে ভর্তি গরাইবেন। বিশেষ গরি যারা কোরআনর হাফেজ অইয়্যে, ইতারারে সব সময় গাইড গরিয়েরে রাখিবেন। আর নইলে এন উগ্গা সময় আইবো দে, ইতে ফন্না হাবি ফেলাইয়্যে, কোরআনও হাবি ফেলাইয়্যে, যা। কোয়ালত আত মারন ছাড়া আর হনো উপায় নাই। তাইলে মাদ্রাসার মইধ্যে ফোয়াছা দিবেন। এই যে আঁর আগেদি আঁর ভাইনাই আরবির মইধ্যে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইতে লইয়েরে 63 বছরর ফুরা জিন্দেগি এনে চোক্কটার মইধ্যে হই ফেলাইয়্যে দে। এডে জের জবর যিয়ত যিয়ান দিয়া ফরের ইয়ান দিয়েরে হইত ফারে কি ইন এনে নাকি? ইন এনে শিখি শিখি ন ফারে, ইন আগেদি 8-9 বছর উয়ান এই বিষয়র কিতাব ফরিয়েরে এনে যদি এক্কান এবারত দিয়ে, জের জবর ছাড়া, চাইয়েন এক্কা জের জবর দিয়েরে ফরা আছে। আঁই বউত জাগাত হুন্নি দে, হাদিস ফরেদ্দে রসুলর, المسلم من سلم المسلمون من لسانه ويده। তুই লিসানুহু কা ফরগি, নিহি ন ফরি নুহু ফইল্লে গুনাহ অইবো দে ইয়ান হন হাদিসত আছে, হন সহি হাদিসত আছে? ইতে কিয়া যারগই দে? ইতার হরফে জরর আমল কি শিখি নাই দিয়া? ইন শিখা ফরিবো, জানা ফরিবো। জানানিল্লা হনো বয়স নাই। ইমাম গজালি রহমতুল্লাহ আলাইহিত্তুন একজনে হদ্দে, "তুঁই এত বড় দার্শনিক কেন অইয়্যো দে?" হদ্দে, "আঁই ন জানি দে ইয়ান জাইনতে ন শরমাই। আঁই এক্কান জিনিস ন জানি, তে আর যত জানিলে তো শরমাইতাম কে?" এই জাইনতে জাইনতে ফুসার লইতে লইতে, فاسألوا أهل الذكر إن كنتم لا تعلمون, হদ্দে এই আয়াত ইবায় আঁরে দার্শনিক বানাই দিয়ে। ন জানানি ইয়ান এক্কান রোগ, ইয়ানর চিকিৎসা অইয়্যে দে আস-সুয়াল, ইয়ান জানি লঅ। এই কুরবান বছর একবার আইয়্যে দে। বউত জিনিস এডে কুরবানর ভিতর ঢুক্যে অইয়্যে দে, ইন এবাদত নঅ, কুরসম, ইন আঁরা এবাদত মনে গরি গরির দে নঅ নি। বউত জাগার মইধ্যে আতিক্কা যাই দেইল্লা দে, এই দে কুরবানর দিন। ইন্দি গরু ফেলাইয়্যে, চিবি ধইরগে, ফানি টানিও দিয়্যে, হোনতুন ধইরগে, শিং টিং। ইমাম সাবে গান গইরগে, ছুরি এক্কান লইয়েরে যার, থিয়, সব সুতা এক্কান নেলাই দিয়ে, এদ্দুর লাম্বা, নাম ফরেদ্দে বলে। 1 নম্বর রসুল করিম, হদ্দে ইবা হন, হদ্দে ইবা আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 2 নম্বর আব্দুস সুবহান, ইন্দি গরু চিবি ধইরগে। তুই গরু ইবা কিনিবে সমত হার নামে কোরবানি গরিবি, ইয়ান আগে ঠিক ন গরো? নমাজর। তোর জরাইবে সমত কিল্লা হদ্দে? আর বউত জাগার মইধ্যে কিছু মানুষ আছে দে, মানে, ইতারারে বউতকে সমাজর বড় এইল্লা আলেম। উন হত্তু বাজে জাগার মইধ্যে দেহা যায় দে, ইন্দি গরু ফেলাই দি জরাইবল্লাই, ইতারা যে মানে মাইনষরে দেহাদ্দে যেতে জরাই ন ফারে। বউত দোয়া আছে। তুই ন জরাইস, আঁরা তে জরাইস। 500 টিঁয়া ফেলে মন্দ কি? হ্যাঁ, হদ্দে। তুই এডে এনে কিল্লা গরদ্দে? যা ফরা ফরে, ইন বেগ্গিন গরু ফেলাইবার আগে ফরিবা দে। গরু ফেলাই দিয়ে জবিনত। আর হনো হাম নাই। শুধু বিসমিল্লাহ, আল্লাহু আকবার হইয়েরে জরাই দিবা দে। এডে আর হনো দোয়া নাই। বউত সময় দেহা যায় দে, জন্তু এনগরি ফেলাই দে, চিবি ধইরগে দে, ধইরগে। ডাহদি ইমাম সাবর ইন্দিও, রানর ইন্দিও, যদি আদুল বিড়ি ফেলাই ন ফারের মহব্বত। বিড়িও আছে। হ্যাঁ, ইমামে এক্কা লেডা মিক্কা দেইবো, ইমামে জরাদ্দে, এডে ইতে হাবিলতি গরি, ইমামর ফোঁয়ারাইতো ছুরির মইধ্যে আত এক্কা গরি দিয়া গরি আচ্ছা দেইবো। বিড়িও আছে। ইমামে বিসমিল্লাহ ফরিগিয়ে, ইতে ন ফরে। অইবো না? হদ্দে ইতে ন ফরেদ্দে কেনে বুঝিলা? তো বিস হইতে ইবা ফরি যাগই না হইতে না? হডে ফরি গেলে। এতল্লা যারা ঠেং ধরিবো, লেজ ধরিবো, শিং ধরিবো, হোন ধরিবো, ইতারাত্তু কিছু ফরনর প্রয়োজন নাই। তবে যিবা জরাইবো ছুরি ধইরগে, ইবা অথবা জরাদ্দে ইবার আত ধইরগে, অথবা ছুরির মইধ্যে শরিক অইয়্যে, উভয় জনত্তুন বিসমিল্লাহ ফরনান ফরজ। বিসমিল্লাহ ফরা। এতল্লাই তো ইন কোরবানি অইয়্যে দে বছর এক্কান দিন আইয়্যে দে। এই কোরবানির প্রায় 1000-র হাছাহাছি মসলা। 1000-র হাছাহাছি মসলা এই কোরবানি। তুই জানিবো হনে, জানাইবো হনে, ইন ওয়াজর মাধ্যমে হনোদিন সম্ভব না। তো অনর ঘরর মইধ্যে যদি এরকম মাদ্রাসাত ফরে দেইল্লা ফোয়া তাহিলে, ইতাত্তুনও বউত কিছু অনে জানিত ফারিবা। কিয়ামতর আগে আগে আলেম শূন্য অইতে অইতে বলে এন অই যাইবো দে, حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। আলেম এব্বে ন তাইবো, মানুষ জাহেল অলত্তুন যাইয়েরে দিন সম্পর্কে ফুছার লইবো। এতল্লাই প্রত্যেক জনে উগ্গা উগ্গা ফোয়ারে সহি রব্বানি আল্লাহওয়ালা একজন আলেমে দিন বানাইবল্লাই চেষ্টা গরো। আঞ্জুমানে আজিজিয়ার উদ্দেশ্য এবং টার্গেট অইয়্যে, হনো এডে হনিক্কা ভোটত অইবো দে। উদ্দেশ্য অইয়্যে দে এলাকার মইধ্যে কিভাবে সহি এলমর ধারক বাহক প্রত্যেক সমাজত বাড়িবো ইয়্যে। আল্লাহ এই সংগঠনরে মুফতি আজিজুল হক সাব কুদ্দিসা সিররুহুর উসিলায় আল্লাহ প্রত্যেক জনর কলবর মইধ্যে এখলাস পয়দা গরি। আল্লাহ এই সমাজর প্রত্যেকটা ঘরত অলিয়ে গলিয়ে আল্লাহ শিরিক বেদাত মুক্ত সমাজ গঠন গরিবল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ও আবার সারো সাব, এডে হনো হাম আছে না? ফইসা শর্ট আছিল তো উইট্টে না? ও ইতারা ফোয়ালে হঠাৎ গরেদ্দে, আরো 6000 টিয়া না 7000 টিয়া বলে শর্ট। গুরা গুরা ফোয়া হডে যাইবো? চাই দুয়াগ্গুয়া ফোয়া আঁডের, এত অনেকটা জিকির গরো, যে যা ফারো নগদ মইধ্যে কিছু শরিক অ। চাই বেগ্গুনে শরিক অ। ও দুয়া ফোয়া আঁডো, চা থো থিয়ো, ও ভাইনা থিয়ো, এই ইন্দিয়ার দুইজন থিয়ো। এক্কা জিকির গরো, যে যা ফারো ফকেটত্তুন। এই ফোয়ালর এক্কা সহযোগিতা গরো। 100, 500 দিলেও বউত টিয়া অইবো। 6000 গো টিয়া শর্ট আছে হদ্দে। لا إله ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ। আছনাইতা আলা নাফসিক। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনায জালিমিন। রব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার। রব্বানা লা তুযিগ কুলুবানা বা'দা ইয হাদাইতানা ওয়া হাব লানা মিন লাদুনকা রাহমা ইন্নাকা আনতাল ওয়াহহাব। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। পবিত্র জিলহজ মাস, আয় আল্লাহ, আরাফার দিনর রাইত অতিক্রম অই যার। আয় আল্লাহ, আঁরা কিছু গুনাগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরার প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঞ্জুমানে আজিজিয়ার উদ্যোগে আজিয়ার এই আলোচনা সভা এবং দোয়া মাহফিলরে কবুল ফরমান আল্লাহ। আল্লাহ, এই সংগঠনরে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির নামর উসিলায় দ্বীনর খেদমতল্লাই বুলি কবুল ফরমান আল্লাহ। যেতুক্কুন সদস্য ভাই অল আছে, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। প্রত্যেকর জ্ঞান, বিদ্যা, বুদ্ধি, জেহেন, জাকাওয়াত, স্মরণ শক্তি, বিদ্যা, বুদ্ধি ভরপুর গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্নি, আঁরার মধ্যে অনেক মানুষ আছে দে অসুস্থ, অসুস্থ শরীর লই, আয় আল্লাহ, মসজিদর বারান্দাত বাদ দি মাঠর মধ্যে বই কোরআন হাদিসর হতা ফুনিবল্লা বুলি আগিয়ে অইল্লা বহু বন্দা আছে। আয় আল্লাহ, ডাক্তরে জোয়াব দি ফেলার, হাসপাতালে জোয়াব দি ফেলার। আয় আল্লাহ, অনে দয়া গরি আঁরা যারা অসুস্থ আছি, আঁরা বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্নি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্নি, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ, শরীরর সুস্থতা নসিব ফরমান আল্লাহ। আয় আল্লাহ, সামনে যে কোরবান আইয়ের, যারারে কোরবান গরিবার তৌফিক দান গরিয়ন। আয় আল্লাহ, শুধুমাত্র অনরে রাজি গরিবল্লা কোরবানি গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, যারা গরিত ন ফারের তারারে সামনে গরিবল্লা তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, বিশ্বর আনাচে কানাচত্তুন যেতুক্কুন হাজি অল, অনর মেহমান অল, আয় আল্লাহ, অনর ঘরর মধ্যে লব্বাইক, লব্বাইক হইবল্লা বুলি এরা হজর উদ্দেশ্যে রওয়ানা দি। আয় আল্লাহ, প্রত্যেকর হজ্জে মবরুর নসিব ফরমান আল্লাহ, প্রত্যেকর হজরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা নাকি হাত টাইন্নি, আঁরা বেগ্গুনর হজ্জে মবরুর নসিব ফরমান আল্লাহ। হারামাইনে শরীফাইনে জিয়ারত নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, তরাফর যেতুক্কুন মুমেন মুমেনাত, নূর মাইয়াফুয়া মরদফুয়া কবরর বাসিন্দা অই গিয়ে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যারা হাত টাইন্নি, আয় আল্লাহ, আঁরা বেগ্গুনরে আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সামিয়ার পাড়া এই বাজারর মধ্যে যেতুক্কুন ব্যবসায়ী অল আছে, সমস্ত ব্যবসায়ী অলরে সততা এবং আমানতদারির সহিত ব্যবসা গরিবার তৌফিক দান ফরমাও। ব্যবসার প্রতিষ্ঠানরে, ব্যবসার দোয়ান ফাটরে আসমানি জমিনি আগুন ফানি বিদ্যুতর বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, ব্যবসা বাণিজ্যর মধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। গত বছর কুরবাইন্না এই মাহফিলত আছিল দে এইল্লা বহু মানুষ এই বছর কোরবানর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরা যারা হাত টাইন্নি, ন জানি হাল্লা বুলি জিন্দেগির শেষ হজ, শেষ কোরবানর ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ মোনাজাতর। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে হাত তিন মুখত মুছিবার আগে আগে জিন্দেগির গুনাইন মুছি দন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون. وسلام على المرسلين. وسلام على المرسلين. والحمد لله رب العالمين.